오, 과일은 충분하고. 왔어. 딸기. 자, 언니, 아이스크림 빨리 주세요. 알았어. 짱, 여기. 더 주세요. 너 오빠 많이 먹는 거 아니야? 알았어. 어떤 거? 파인애플. 슝. 너 감기 걸렸는데 아이스크림 먹으면 어떡해? 두 번째 아이스크림 나왔습니다. 또 먹는다고? 언니가 내 거였어. 차단. 같이가 메리짱. 꽁꽁이 피자. 알았어, 조금만 기다려. 아이스크림. 불 켜고. 나머지도 어서 익어라. 콩콩, 여기. 우와. 피자. 콩콩아, 언니랑 이거 타고 같이 가자. 가자.
우리 햄버거. 알았어. 채소 먼저 썰어볼까? 패티를 익혀야지. 맛있게 익어라. 계산을 해야지. 송이야, 여기. 음료수는 콩순아? 빠따. 자, 우리 봉투 먼저. 맛있다. 음료수. 됐다. 시원해. 주스. 콩순아, 우리 감자튀김도. 어디? 봤어.
뻥트트. 콩사. 여기.